그림 카드만 따로 모아두었구요 관객이 원하는 무늬를 잡고 섞은 뒤에 바닥에 나누어 내리게 합니다 다른 무늬도 똑같이 섞고 바닥 카드 위에 나누어 내리게 합니다 하나의 뭉치가 되도록 합치고 섞어줍니다 리버스 페로 셔프를 합니다 카드를 지그재그로 섞을게요 그리고 카드의 무늬 글자 수만큼 섞어서 한 장씩 골라내겠습니다 첫번째 클럽은 CLUB 4글자 해당하는 카드를 내립니다 다음은 하트 5글자입니다 다섯번째 카드를 바닥에 내릴게요 세번째는 스페이드 5글자구요 마지막 다이아몬드는 7글자입니다 4장의 카드를 무늬 글자 수에 맞춰내렸구요 바닥 카드를 이용해서 같은 카드를 찾아내려 합니다 다이아몬드 카드를 손에 문지르니 다른 다이아 카드 2장이 나타납니다 스페이드 카드를 문지르니 다른 스페이드 2장이 나타나구요 클럽을 문지르면 다른 클럽 무늬 2장이 나타납니다 남은 하트 카드까지 모든 무늬가 자기 짝을 찾았습니다 다음은 하트 카드입니다 다음은 하트 카드입니다 다음은 하트 카드입니다 다음은 하트 카드입니다 다음은 하트 카드입니다